ชีวิตนี้บ่มีหยังเป็นตาย้านเท่าการบ่มีเงินละค่ะพี่น้อง การบ่มีเงินน่ะ มันทรมาน มันบ่มีความสุข เงินเฮ็ดให้ทุกอย่างในชีวิตง่ายขึ้น แล้วก็มีความสุขหลายขึ้น อดทนโลดค่ะ อดทนเฮ็ดในสิ่งที่ได้เงิน แต่อย่าเฮ็ดให้คนอื่นเดือดร้อน สิน้อยสิหลายก็ต้องเฮ็ด เพราะคำว่าจนมันทรมานอีหลีพี่น้อง สิยืนท่าใดก็ได้ แต่ต้องยืนให้ได้ด้วยขาของเจ้าของ อย่าคาดหวังว่าไผสิมาดูแลเฮาได้ตลอด อย่ารอให้คนอื่นมาซ่อย อย่าฝากชีวิตไว้กับไผ เฮ็ดเพื่อเจ้าของหลายๆ จื่อไว้เด้อ บ่มีไผสู้แทนเฮาดอกค่ะ กว่าสิมีได้ทุกมื้อนี้บ่ตายก็บุญแล้วค่ะ แต่ฮอดมื้อที่มันสำเร็จอะ เฮาสิภูมิใจแน่นอน คนดีอยู่ไสก็คือคนดี คนเลวอยู่ไสก็คือคนเลว ทุกสิ่งทุกอย่างที่เฮาเป็นน่ะ มันสิติดโตเฮาไปจนฮอดมื้อตายพู้นล่ะ เฮาเลือกได้เองค่ะว่าสิสร้างสิ่งที่ดีงาม หรือสิเป็นคนสร้างแต่ปัญหา โอกาสมีให้เริ่มต้นใหม่ได้ซุมื้อนั่นล่ะ อยู่ที่เฮาสิกลับโตกลับใจบ่ คนดีน่ะมันเป็นยากค่ะ แต่ถ้าเฮ็ดได้ มันก็สิดีกับโตเจ้าของ